환승입니다.
서울역입니다. 다음 정류장은 국민아파트 상가입니다. 잠시 후 고속도로에 진입하오니 승객 여러분들의 안전을 위하여 좌석에 있는 안전벨트를 필히 착용하여 주시기 바랍니다. 환승입니다. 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 잠시 후 고속도로에 진입하오니 승객 여러분들의 안전을 위하여 좌석에 있는 안전벨트를 필히 착용하여 주시기 바랍니다. 잠시 후 고속도로에 진입하오니 승객 여러분들의 안전을 위하여 좌석에 있는 안전벨트를 필히 착용하여 주시기 바랍니다.